이게 다시 뭐 미국이나 유럽 쪽으로 가서 뭐 아나가마, 반가마라는 그런 정도로. 그래서 이런 그 통가마 형태가 나중에 이제 발달을 했어요. 이렇게 되면은 이거의 단점은 뭐냐면 통으로 쭉 되어 있기 때문에 작품이 적어도 이 전체를 다 구워야 되니까 시간이라든가 이게 많이 들지 않습니까? 그래서 나중에 여기서 개량된 게 우리가 이제 뗄 수 있는 그런 국물이거나 칸칸으로 나뉘는 일본식으로 하면 이제 오른가마라고 해서 이제 증명이라고 하는데 등경은 뭐 그 일본식 그 요리 오르다의 그 한글 표기인 것 같아서 등경이라는 말을 갖지 않고 봉우리 가마라고 했어요. 한 봉우리 한 봉우리 했어요. 그리고 여기에 나와 있는 용어는 그 2003년도, 2005년도 그 유호스토하고 그 부자 엑스포에서 그 세미나 하는 그 용어를 기본으로 삼았어요. 여기 지금도 보면 제가 여기 망댕이라는 용어를 쓰는데 그 망댕이가 아직 국어사전에 아직 안 올라가 있어요. 망댕이처럼 비슷한 용어에서 망수, 망대, 망숭어, 뭐 고기용 나오는데 안 나오더라고요. 가마에 따른 형태는 이제 아까 그 통으로 된 가마하고 그 가마를 이제 용가마, 옹기가마, 대포가마, 뭐 용가마. 용가마라는 걸 생각해보면 옛날에는 가마가 길었잖아요. 이 연기 나고 앞에 뭐 불 나오고 이렇게 용이 이런 것들에서 용가마라고 했을 거예요. 그다음에 우리가 지금 현재 쓰고 있는 가마가 이제 봉우리 가마, 이걸 이제 등유라고 하고요. 예전에는 지금 같은 경우에는 뭐 작게는 3칸, 5칸 정도 되지만 아까 교수님 말씀하신 저희 아버지도 이제 저희 할아버지도 이게 이제 강좌를 하셨는데 옛날에 그 오감은 이제 요 전에 했고 그 전에 뭐 7기라든가 이런 걸 할 때는 가마가 한 10칸, 15칸 이랬어요. 그래서 엄청나게 들었어요. 그래서 옛날에 불대장이 불 떼는 사람이 한 7명이 얻어먹는 거였어요. 그냥 한 보통 2박 3일 떼거든요. 지금보다 가마도 컸고 불 떼고 나면 그 모래 속에 막 감자 굵고 익히 먹고 끓여먹고 그랬었는데 그리고 옛날에 했습니다. 제가 또 도자기를 할 줄 몰랐어요. 그 봉우리 가마의 그 장점하고 봉우리 가마 장점은 지금은 요 초벌구이를 사실은 안 해요. 왜냐하면 초벌구이 하기가 사실은 불편하잖아요. 나무가 워낙 비싸졌습니다. 근데 전번에 우리가 이제 그 공불 떼면서 초벌을 했는데 예전 같으면 첫 번째, 두 번째, 세 번째, 네 번째 칸에 이제 공불 소성을 하고 맨 뒷칸에 이제 어마어마하게 크게 이제 저는 거예요. 그래서 그 마지막 칸에 있는 열로 자연 초벌이 될 수 있게 그런 식으로 했는데 요즘은 뭐 그런 식으로 하는 게 별로 없어서 가마 정도는 그렇고 이제 그 가마를 어떤 식으로 무음으로 만들어 그 재질, 충고 재질을 따른 물리를 제가 한번 해봤습니다. 그 정말 옛날에는 내화벽돌에 나오기 전에는 흑벽돌로 저렇게 저런 흑벽돌로 밑에 부분을 하고 위에를 이제 망색을 했어요. 망색을 하는 이유는 뭐냐면 이게 사실은 요 납작한 부분은 요 건조라면서 이렇게 놨기 때문에 납작하고요. 요 윗부분은 사실 이렇게 본 거예요. 그래서 그게 불 속에서 이렇게 데워지면, 달궈지면, 거기서 뭐 볼록거울 역할을 해서 열을 이렇게 모은다고 하는데, 저는 요 아치 부분에 들어가는 벽돌 개수가 물론 크기에 따라서 다 틀리지만 요 가마 같은 경우는 그 40에 45짜리 보통 한 8장이 딸린 거거든요. 커요. 그 벽돌, 내가 벽돌 몇 개나 들어가나 하고 세봤더니 한 700개 정도 들어가요. 그러니까 몰락골 700개 정도 되는 게 쫙 그냥 그 중앙으로 쏜다고 그러니까 저 내가 벽돌보다는 좀 더 빨리 있고 고르게 있고. 제작비는? 저거 제작비는 흙을 뭐 실어오고 그다음에 흙을 이제 좀 숙성을 시켜야 돼요. 숙성을 시키고 또 이제 뭐 토르기를 만약에 하나 여유가 있다면 토르기를 빼서 그냥 이렇게 툭툭
치면 되는데 그런데 토종들이 다 망가지거든요. 그거 안 하면 손으로 이렇게 만드는 수밖에 없어요. 이게 이제 저희 아버님인데 이렇게 이제 숙성을 이게 수정시키는 거예요. 이렇게 덮어놓고 여기서 이렇게 말려서 이게 손으로 이렇게 부드려서 만드는 수밖에 없어요. 그래서 이제 해놨다가 겨울에 그러니까 저녁에 덮어놓는데 만약에 하늘 봐가지고 별이 안 든다 그러면 또 옮겨야 돼요. 비 올지도 모르니까. 제작비가 엄청 많이 들어요. 재료비는 뭐 저렴한데 이거는 많이 듭니다. 저게 시간이 없으니까 다 설명 끝나고 지금 네. 그래서 흑벽돌 하고 만든 거 가만 여기 옛날 가만히 되고요. 이거의 단점은 뭐냐면 밑에 이제 이런 부분에 지금 이제 내벽돌을 썼는데 이런 부분에 흑벽돌을 쓰게 되면 하중이라든가 옆에 이제 습기라든가 이런 게 약해서 불에 구워진다 그래도 속까지 완전히 그 소결이 안 되잖아요. 그래서 이 부식이라도 가라앉고 그래서 그런 단점이 있고 대신에 장점은 온도도 잘 올라가고 단열도 잘 되고 작품도 잘 있고 그런 단점이 있고 그다음에 두 번째로는 이 요거의 단점을 보완하기 위해서 밑에 부분에다가 심 많이 받는 부분은 내화벽돌로 하고 위에는 이제 그 망댕이로 하는 제가 이제 영국 받은 3번 가마인데 이런 식으로 하는 가마가 있고 그다음에 3번 전체 내화벽돌 가마는 우리 학교에 있는 가마 이게 전체 내화벽돌 가마고요. 그다음에 네 번째는 심 많이 받는 부분